รมโบราณ วัดป่านาโพธิ์ มื้อนี้สิได้เทศน์นิทานอีสานโบราณ ท้าวขุนทึง เป็นคำกลอนโบราณภาคอีสาน เป็นชาดกโบราณที่แสดงถึงบุรพจริยาที่พระพุทธเจ้าของเราเคยบำเพ็ญมาในกาลก่อน และเป็นพระชาติที่พระองค์ทรงเสวยทุกขเวทนายิ่งกว่าชาติอื่นใด ฉะนั้นตามประเพณีอีสานเฮา เมื่อถึงพระสงฆ์จำพรรษาครบไตรมาส พอแต่มื้อออกพรรษาก็สิได้เทศน์นิทาน เพื่อเป็นการแจกแจงธรรมะ เอานิทานโบราณของอีสานมารักษาไว้ สืบฮอยตาว่าฮอยปู่ รักษาฮีตบ่ให้หมอง รักษาคองบ่ให้เศร้า แล้วพระสงฆ์เพิ่นก็สิได้เวียนมาเทศน์จากวัดต่างๆ ทั้งหมด 16 วัด อาตมาในนามเจ้าอาวาสก็สิบอกศักราชซะก่อนเบื้องต้น โยมพ่อโยมแม่ อุบาสกอุบาสิกา ได้ตั้งใจฟังเป็นปฐมบทซะก่อนเด้อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ศรีศรีสิทธิพระพรบวรแว่นวิเศษ อติเรกเตโช มโหระเลิกอธิกา อัฏฐาอตุลายา พหุลเตชา ชัยมังคลา สวัสดีไมตรี จงมีแก่นาคครุฑมนุษย์กุมภัณฑ์ คันธัพพยัคฆา เทพาสุราสุรินทร์อินทร์พรหมยมราชา สุนักขัตตา สุมังคลา ผู้มีปัญญาฉลาด นักปราชญ์ทั้งหลาย จึงขวนขวายฮ่ำเพิ่งหา หิตานุหิตประโยชน์ตนและประโยชน์แห่งท่าน อย่าได้คิดประมาท อย่าให้ขาดในการฟังธรรม อันเป็นคำนักปราชญ์สั่งสอนมา เพิ่นได้สังคายนาบอกไว้ว่า ศาสนาพระโคดมเฮานี้ได้ 5,000 พระวัสสา ฝูงหมู่ชาวโลกาโลกใต้ได้ฮู้จักสืบกันมาตั้งแต่เก่า ว่าศาสนาพระโคดมเจ้าจักดับสังขารสิ้นพุทธกาลเสียแล้วแล ด้วยแท้ แต่ว่าบ่ฮู้เฒ่า บ่ฮู้เข้าพยาธิ บ่ฮู้ตาย บ่ฮู้เกิด บ่ฮู้เอากำเนิดเกิดในวัฏสงสาร ในเมื่อกาลภายรุ่นพุ้นซะแล อันที่แท้พระศาสดาของเฮาเพิ่นได้สร้างบารมีโพธิญาณ ได้สร้างบุญสมภารมาหลายหลาก แสนทุกข์ยากมาแต่นมนาน นับประมาณว่าได้สี่อสงไขยไปไปแสนกัปมหากัป นับแต่ชาติได้รับพยากรณ์แทบบาท ของพระพุทธเจ้าที่ปังกรปางเมื่อ ได้เป็นพระมุนีเป็นฤๅษีสุเมธร ท่านได้ทอดตนนอน บ่อนเหนือเปลือกตมเป็นเข้า ตราบเท่าเท่าพระองค์เจ้าได้เป็นพระสิทธัตถราชกุมารนั้นมาได้ 16 ปี ขวบเข้าพระองค์เจ้า จึงได้ครองราชย์ จึงได้ขึ้นนั่งอาสน์แทนพระราชบิดา มีสนมโสภาเป็นบาทจาริกาอยู่ 60,000 หน้าซ้อยซื่นสุม หน้าซ้อยซื่น นารี นางเทวีพิมพาอยู่เฝ้า ลูกพระเจ้าชื่อว่าราหุล เป็นด้วยบุญสมภารภูวนาถ พระได้ขึ้นครองราชย์เป็นเจ้าพญาอยู่ต่อมา เห็นเหตุการณ์อันประหลาด ฝูงสนมน้อยนาฏนอนหลับใหล พระจึงเกิดสลดพระทัยเบื่อหน่าย จึงได้บอกกำฝ่ายนายฉันนะผู้อำมาตย์ ให้เตรียมเอามาอาชวรกันตกะ นำเอาองค์พระผ่านเวหากว้าง ข้ามด่านล่วงฝูงหมู่เมืองคน มาพาลงสู่ห้องห้วยใหญ่อโนมา นที พระจึงบายเอาพระคันสี พระจึงเอาบายเอาพระคันชัยสีดาบแก้วอันสำเร็จแล้วมาแต่บารมี ตัดเกศเกสีพระโมลีสัตว์ขึ้นเมืออากาศ ด้วยอำนาจคำอธิษฐาน ถ้าว่าผู้ข้าจักได้เป็นพระสัพพัญญูตญาณ ได้เป็นศาสตราจารย์ผู้เลิศแล้ว ขอให้พระเกศแก้วอย่าได้ตกลงมา ขอให้บินขึ้นเทิงเวหาอากาศ เมื่อนั้นพระอินทาธิราชเห็นแล้วจึงได้นำพระอูบแก้วลงมาจมไปประดิษฐานไว้ในเมืองสวรรค์จันตาวติงสา ปรากฏเป็นธาตุเกศแก้วจุลมณีต่อมาในกาลบัดนี้ เมื่อนั้นพระจึงทรงผนวชบวชได้ 6 พระวัสสา จึงได้เสด็จคมนาเข้าสู่ควงไม้โพธิ์อันมีบัลลังก์โซ่สูง 14 ศอก พระก็อวยหน้าออกทางทิศบูรพา มารจึงมาอิจฉากับไล่องค์พระบาท บอกลูกสาวน้อยนาฏทั้งสามเป็นสาวงามสุดสวยสะอาด ผู้หนึ่งชื่อน้อยนาฏนางตัณหา ผู้หนึ่งชื่อนางราคางามผุดผ่อง ดูเนื้อคล่องใสสี ผู้หนึ่งชื่อหรดีแสนโสภีงามยิ่งย้อย สามอ่อนน้อยงามคล่องสดใสตา หางตาไวงามยี่แย้มยี่แย้ม สองพวงสองฝ่ายแก้มดูแปลกผิวคำ มันมากระทำมารยาทอันฮ้าย มากะก้าวก่ายต่อพุทธองค์ พระจึงปลงธรรมสังเวช นาฏทุเรศสามสาวสีกาสูนิมากระทำมารยาท ทำสายตาเดียวหาปิ่นไป สักคิ้วใส่ บ่มีความละอาย สังว่ามาเปลือยกายสยายผมต่อหน้า สูนึกว่ากูจักยินดีแท้นอ แต่นั้นมันก็มีความละอาย กลับกลายเป็นผู้เฒ่า เฮ็ดนมยานอยู่ต้วยสวย ต้วยสวย มันจึงอวยหน้าต่อคืนสู่สถาน ขึ้นไปบอกพญามาร ให้นำเอาสานสางมา ว่าไปเหยียบ ตีนหลังยังอยู่ฟ้า ตีนหน้าเหยียบแท่นแก้วสัพพัญญู มารก็ยิงธนูใหญ่ยังส่องเกิดเป็นดอกก้านกองบัวบาน ฝูงหมู่พญามารมีหลายหลาก เขาก็หากเป็นศัตรูว่าจักฆ่าสัพพัญญูบ่ทราบ พร้อมกันจับดาบกล้าขันใช้ พระสันไสพายพานไปบ่ยั้งตั้งหน้าต่อ โดยพลันแต่นั้นพระจอมทันสิทธิเดช นิรมิตเพศเฮืองฤทธิ คิดถึงบารมีเฮืองฮอ ตั้งใจต่อบารมี เรื่องฤทธิอนันเนกเฮืองฮง เมฆเมโค พระอินทาสักโก เทวราช สภาพพร้อมฝูงหมู่เทวามวลมาลาเลยสถานคุ้มข้ามแลนขึ้นหนี ยังแต่นางธรณีสีสะอาด นางบ่ได้ประมาทมาซอยสัพพัญญู เห็น พวกมารศัตรูมาบังเบียด นางก็เลยคิดเคียดในมโน คิดเห็นบารมีโพธิราช สร้างขึ้นมาแต่หลายชาติหนหลัง นางอธิษฐานตวยผมจับเง้าราก จับเก๊ารากแต่เง้าถึงปลาย เป็นอุทกังไหลหลาก ไหลหลั่งขึ้นเป็นน้ำฟาดฟอง ท่วมหัวมารไหลนองเดียรดาษ พระบาทเจ้าจึงได้นั่งแท่นแก้ว อันมีแท่นเกิดแล้วในข่วงมหาโพธิ์ พระจึงได้ปรากฏโตขึ้นมาเป็นพระสัตถาฝูงหมู่ นรเทพาเทวดาเข้ามากราบไหว้ ได้เป็นพระบาทไท้สอนสั่งสัตถา เกิดเป็นสัตถา เกิดเป็นศาสดาต่อมาเห็นแล้ว พระจึงเสด็จเข้าเมืองแก้วอมตะมหานิรพาน ดับสังขารนิรพานอยู่เหนือสุวรรณมัญจาอาสน์ ในระหว่างสารชาติไม้ฮังสองต้นแท้ดีหลี อันปรากฏอยู่ในเมืองแก้วกล่าวแล้วคือกุสินารา พระจึงตรัสคาถาต่ออนุชาอานนท์ว่า อานนท์เอ๋ย ในเมื่อศาสนาของเฮาล่วงไปได้ 2000 พระวัสสา ฝูงหมู่อรหันตา ขีณาสพจักบ่มีปรากฏอีกแล ในเมื่อศาสนาของเฮาล่วงไปได้ 2000 พระวัสสา หาบุคคลจดจำพระไตรปิฎกบ่มีแล ในเมื่อศาสนาล่วงได้ 3000 พระวัสสา พระภิกษุสงฆ์จักบ่สามัคคีกันแล ในเมื่อศาสนาล่วงไปได้ 4000 พระวัสสา ภิกษุสงฆ์จักถือจีวรบ่ครบสามผืนแล ในเมื่อศาสนาล่วงไปได้ 5000 พระวัสสา หากแต่มีบุคคลผู้ใดผู้หนึ่งได้ผ้าเหลืองน้อยๆ ห้อยบ่าไปมา ก็จักสมมุติว่าเป็นภิกษุสงฆ์ในยามนั้นดี ดีแลด้วยแท้ ถ้าจะนับคำนวณเดือนทั้งหมดมีอยู่ 60,000 เดือน บ่เคลื่อนขาดวันศีลนั้นก็สามารถนับได้ทั้งศีลน้อยและศีลใหญ่ 240,000 บ่มีผิด ถ้าจักคิดเป็นวันอุโบสถ ก็กำหนดว่า 120,000 อุโบสถ กดเป็นกาลจักเป็นฤดู ก็มีประมาณ 4000 ฤดู กูบอกไว้ ถ้าจักกำหนดให้ได้เป็นวันมีอยู่ 1,800,000 วัน ถ้าจักแบ่งปันให้เป็นยาม ก็มีอยู่ 2,800,800,000 ยาม ตามบาลีว่าไว้ ศาสนาเฮาได้มาบรรจบครบ 5000 พระวัสสา ในปีชวดคิมหันตะฤดู เดือน 6 เพ็งวันพุธ บริสุทธิ์ด้วยฤกษ์ ชื่อว่าวิสาขายามตุดตังเช้า อุทธังราชา เป็นเวลายามใกล้ฮุ่ง แสงอรุณพ้นพุงไขรัสสี เป็นวันดี วันไพรีพินาศ วันนั้นเป็นวันพระสารีริกธาตุทั้งหลายอันใหญ่ยังอยู่ทุกหมู่ไม้ไพรพนม ทั้งจอมเขาและเฮาป่า ทุกประเทศท่าเฮาเขา ทุกเถื่อนเขาเถื่อนถ้ำ ทุกท่าน้ำและวังป่า ทุกสาขาและป่าไม้ ทั้งอยู่ใกล้และอยู่ไกล ทั้งอยู่ในเฮือนซานและบ้านซอง อยู่ในเขตปองคูหา อยู่ตามวัดวาศาสนา ตามศาลา ตามโบสถ์วิหาร ลานพระเจดีย์ศรีมหาโพธิ์ อยู่ตามภูมิสถานบ้านหลังเก่า อยู่ตามวัดพระเจ้าภูเขาเขิน ตามภูเนินจอมเขาคันธราช ตั้งอยู่ตามห้อมหาดภูผา ตามสาขา สาระดงคงคา มหาสมุทรสุดแดน แว่นแคว้นแสนโกฏิจักรวาล ตั้งอยู่ตามสถาน ชัชวาลรุ่งโรจน์ โชตนาการบานบ่เศร้า อยู่ตามครุฑนาคเจ้าเหล่าอินทร์พรหม ทั้งอยู่ตามอาศรมพวกฤๅษีและเทพา ตั้งอยู่ท่าเมืองสวรรค์ พันธราชพระสารีริกธาตุทั้งหลายทั้งมวล ก็จักชวนกันมาเข้าประชุมชุมนุมกันในที่ฮ่มไม้มหาโพธิ์แทนอาจแสดงฤทธิ์ สามารถนั่งพับพนันเชิง เป็นสะเลิงกาย เป็นสะเกินกายหงาย งามสุดดุจองค์เทพา พรรณนาสูงชั่ว 18 ศอก บอกประมาณรัศมีเปล่งบาน สวดโสดโลดสีใส มาละเวียงระวังไว้ เวียนขึ้นเกี้ยวพระเมาลี รัศสีหากผายแผ่ ดูคักแท้งามเหลือหลาย รัศมีรอบกายยะ ยายสีอยู่นี่ยังนี่ยัง คือดังน้ำย้อมคังใสใส ไหมคำอันเขียวก็เขียวงามดีอยู่นี่ยับนี่ยับ คือดังปีกแมงคับอยู่นี่แยบนี่แยบ อยู่นี่ย้องนี่ย้อง อยู่ที่ อันที่เหลืองก็เหลืองทอง อันที่เหลืองก็เหลืองทอง อยู่นี่แยบนี่แยบนี่ย้องอยู่หลาก มีหลายหลากเหลื่อมคือดอกบุญนาคน้อย ปล่อยรัศสี เจ้าสันน้ำจะเข้าก่อน เหลื่อมอยู่ เหลื่อมคือดอกบุญนาคน้อย ปล่อยรัศสี อันที่แดงก็แดงดี สีใสคองแดงงามส่องคือสีฝาง อันนี้พอเป็นหนทาง สี่เหตุ พอเป็นที่สังเกตอุทาหรณ์ เป็นคำสอนอุปไมย ให้ประหลาดเครื่องบูชา ธรรมชาติทุ่งซอทุ่งใส จากพรรณนาไปก็มีมาก เครื่องบูชานั้นหาก มีเหลือหลาย ยายเป็นแถวเป็นทิวปิวสะพาด ทั้งหมู่เทวราชน้อมนำมา ฝูงหมู่เทวดา ลงมากราบ เว้นแต่มารหมู่บาปมาอิจฉา ฝูงหมู่ พวกหมู่เทวดาอินทร์พรหมยมราช เขายอมอภิวาทบูชา ได้เป็นศาสดามหาปภามีรัศสีมากมหาเตชา ก็หากมีเดชอักโขเป็นมหาปัญโญ ปัญญาล้นหลาก มีพระปัญญามาก สั่งสอนสัตว์สา ได้เป็นศาสดาสั่งสอนสัตว์โลกพ้นจากโอคะ พ้นจากโอคะสงสาร โปรดสัตว์ 6 ล้านโกฏิ ทั่วทั้งทวีป ทั้งทั่วทั้งทวีปแดนชมพู องค์พระสัพพัญญูดูเลิศลาภประเสริฐกว่านรเทพา ได้นามว่าสัตถาเทวมนุสสานัง พุทโธภควา ได้เป็นครู เป็นผู้ฮู้ ผู้แจกธรรม เป็นผู้จักนำเทวดาและมนุษย์ ให้ได้ถึงวิมุตติหลุดพ้นจากกิเลสอุปาทาน ถึงเมืองนิรพานเป็นที่แล้ว พระองค์ก็เสด็จเข้าสู่เมืองแก้ว กล่าวแล้วคืออมตะมหานิรพาน ในวันอังคารขึ้น 15 ค่ำเดือน 6 ตกเป็นปีมะเสงก่อนพุทธศก 1 ปี นับมาถึงมื้อนี้ วันนี้ เดือนนี้ ปี พ.ศ. นี้ ก็เป็นวันสังฮอมเทียมยามก้าวกองเข้าเว้น เว้าตาม พ.ศ. พุทธศักราช 2568 มื้อนี้วันอังคาร พอประมาณพุทธกาลล่วงได้เท่ากับ 2568 มีอสังการอันวิเศษ เอาบุญเทศน์ เอาบุญเทศน์ เอาบุญเทศน์ออกพรรษาขณะนี้ เทศน์สังกาส หมายถึงการบอกศักราชแก่ทายกทายิกา บอกวันศาสดาประสูติตรัสรู้ผจญมาร วันที่พระองค์นิปรินิพพานละสังขารจากโลกไป พระองค์ได้ฝากคำสอนเอาไว้คือปาพจน์กำหนดมีสองประการ เรียกว่าคำที่เป็นประธานมีสองประการ คือวินัยและธรรมะ เพื่อให้พวกเฮาได้ชำระจิตใจให้สะอาดปราศจากโลภ ความโกรธและความหลง ให้เดินตรงสู่พระนิพพานยามเมื่อละสังขาร ถ้าถมแผ่นดินไว้ขอได้พ้นจากโลกา ถ้าว่ายังข้องคาอยู่ในโลกนี้ก็ขอให้ได้ถึงที่โสดา สกทา อนาคา อย่าพลั้งพลาด ขอมีอำนาจ ผาบแผ่ฝูงหมู่โพยภัย มีอายุขัยได้ 100 ขวบพระวัสสา เป็นที่สักการะบูชา เป็นที่ยกย่องจากมนุษย์และเทวดาทั้งหลาย อธิบายบรรยายมาตามตำราพุทธาภิเษก อดิเรกเดชา อุตตมังคลา สิทธิโชค สัพพะโรค โรคาวินาศ วินาศ เทศนาสังกาสตามบทบาทพระคาถานิฏฐิตา จบลงปลงไว้แต่เพียงเท่านี้ก่อนแล เทศน์สังกาสจบแล้ว 279 บอกแต่โตเก่านี่ล่ะ จักมันออกจักเทื่อหรือเปล่าก็บ่จักล่ะนะ ซื้อไปหามันออก บ่ออกงวดนี้ งวดหน้าก็ออกแล้ววะ ซื้อซะเด้อ 279 ส่วนซะเด้อผู้เมาเหล้า เหงาซะเด้อผู้ปากคู่ มักซะเด้อผู้เว้าชู้ อย่าลืมข้อยบัดแต่งงาน ค้านซะเด้อผู้เพิ่นค้าน คันบ่มันขึ้นมา หนักซะเด้อผู้เพิ่นหลง องซะเด้อผู้ใดโกง คุยซะเด้อผู้มักโง่ โตซะเด้อผู้อยากใหญ่ กาละกันกะสิขอลาไกล หวังอะไรพี่น้องเจริญยิ่งหมื่นวัสสาเด้อแม่เด้อ ด้วยเดชกาคุณแห่งพระไตรรัตน์ ให้ขจัดโพยภัยห่างไกลไล่เว้น เว้นภัยฮ้ายศัตรูมารอย่าบังเบียด เด้อเจ้าอย่าขมเคียดแค้นอารมณ์โกโง่เงา เตือนฮุ่งเจ้าให้สดชื่นใสแสงเดิม ถึงยามแลงให้เจ้าใส่ฮ้องฮ้องคือดังแสงไฟฟ้า โรคาไข้หวัดไอเว้นห่าง ขอทุกท่านได้สมดังดังประสงค์เด้อแม่เด้อ เด้อพ่อเด้อ คันเจ้าทำการค้าหากำไรก็ให้ได้ง่ายๆ ขายเป็ดย่างไก่ย่างสตังค์เจ้าให้หลั่งโฮม ขายขนมข้าวต้มผัดหมี่แตงโมสิงคโปร์ขนมปังข้าวถั่วข้าวดินกำลังไว้ที่ขายทองและขายสร้อย นาฬิกาเสื้อใหม่ๆ สิขายเป็ดขายไก่ เงินในลังเบิ่นๆ ไข่ถุงเจ้าพ่อกะโยมแม่กะโยม โอ้ว่าสมควรการเทศนาอำลาจากจำต้องพรากห่างเหเสน่หา บุญของหลานนี่มันน้อย จำต้องพรากจากโยมป้าโยมมา โอ้โยมจ๋าลาก่อนซะ ะท้อนใจ ฝากอะไรแต่เพียงนี้ สมพอทีพ้อกันใหม่ เอาละเนาะ ส่ำนี้พอดีแล้ว สิสั่งลา ฉันสิอวยพรให้ ชัยโยสิทธิโชค โรคอย่ามี ผีอย่าพาน มารอย่าเห็น เวรอย่าก่อ เคราะห์อย่าใกล้ ใกล้ข้างว่าห่างเหิน ยามเจ้าเดินลุงนั้น ยามเจ้าผันเป็นไป มีลูกมีหลานให้ว่านอนสอนง่าย มีลูกชายหลานชาย ว่าจั่งใดล่ะบัดนี้ หลงก่อนเด้บัดนี้ โอ้ ว่าสมควรการเทศนา อำลาจาก จำต้องพรากห่างเหเสน่หา บุญของหลานนี่มันน้อย จำต้องพรากจากโยมป้าโยมมา โอ้ โยมจ๋าลาก่อน สะท้อนใจ ฝากอะไรแต่เพียงนี้ สมพอทีพ้อกันใหม่ เอาละเนาะ ส่ำนี้พอดีแล้ว สิสั่งลา ขออำนาจพระพุทธราชจงสิงอยู่ จงปลุกเสกเป่ากระหม่อมและจอมขวัญ เป่าให้โยมมีความสุขหมดทั้งมวล อย่ารีบด่วนสิ้นชีวา อายุยืนหมื่นแสนนาน ก็อย่าได้มาเห็น อีกหมื่นแสนกำเว้น ก็อย่าได้มาพา ขอให้เจ้าศรัทธาคณะญาติพี่น้องเจริญยิ่ง คนสุคน จบ